వెల్కమ్ టు సిబికే వరల్డ్. ఈరోజు ఎపిసోడ్లో దగ్గు, ఆయాసం ఇవే కాదు, ఉబ్బసం, జ్వరం, వాంతి, వికారం, అజీర్తి, కామెర్లు, లివర్ ఎన్లార్జ్మెంట్ ఇలాంటి ఎన్నో జబ్బులకు ఒకే ఒక రామబాణం లాంటి పరిష్కారం తెలుసుకుందాం. సాధారణంగా అంటే వాటర్ పడకపోయినా, మనం తాగే నీళ్లు మారిపోయినా, ఆహారంలో కొంచెం ఎలర్జీ ఏదైనా లక్షణాలు వాటి వల్ల బాడీలో ఎలర్జీ వచ్చేసి జలుబు వస్తుంది, తర్వాత దగ్గు వస్తుంది. ఈ బాడీ హెవీ బాడీ ఉండడం వల్ల భారీ కాయం ఉంటాం కదా, భారీ కాయం వల్ల ఆయాసం ఉంటుంది. ఇది అంటే ఇటువంటి జలుబు అనేది మనకు వీటి వల్లే కాకుండా వంశపారంపర్యంగా కూడా వస్తుంటాయి ఎలర్జీస్ అనేవి. వాళ్ళకి తెలుస్తుంది, అది హెరిడిటీ వల్ల వచ్చింది అని కూడా తెలుస్తుంది వాళ్ళకి. ఇవన్నిటికి కూడా ఎప్పుడు అలోపతి మీద డిపెండ్ అయిపోయి అలోపతికి కొన్ని వేలు ఖర్చు పెడుతూ ఉంటాం. అవి శాశ్వత పరిష్కారం ఎప్పుడు ఇవ్వవు, అప్పటివరకు రిలీఫ్ ఇస్తుంది అంతే. ఎంతసేపు కూడా అంటే గత ఎపిసోడ్లో చెప్పినట్టు ఎంతసేపు కూడా అలోపతి అని పరిగెడుతుంటాం కదా. ఒక్కసారి మన పూర్వీకులు కనిపెట్టిన, వాళ్ళు సృష్టించిన, వాళ్ళు వాడిన ఈ ఆయుర్వేదాన్ని ఎందుకు మనం చిన్నచూపు చేస్తున్నాం? ఆయుర్వేదం వైపు తప్పకుండా ఇప్పుడు వెళ్ళాల్సిన అవసరం ఉంది. ఒక్క మందు ఆయుర్వేదంలో, అంటే ఇప్పుడు మనకి అలోపతికి ఆయుర్వేదంకి చిన్న తేడా. ఆయుర్వేదంలో ఏంటి అంటే ఒక్క మెడిసిన్ అనేక జబ్బులని తగ్గిస్తుంది. అదే అలోపతిలో ఓ స్పెసిఫిక్ దగ్గుకి ఒక మందు, జ్వరానికి ఒక మందు, జలుబుకి ఒక మందు, ఇలా దేనికి అవే సెపరేట్గా ఉంటుంది. బట్ వేరాజ్ ఇన్ ఆయుర్వేదం ఒకటే మందు ఉంటుంది అనేక జబ్బులకి. అది రామబాణంలా పనిచేస్తుంది. ఇప్పుడు ఈ ఎపిసోడ్లో ఆ రామబాణం అని ఇంతగా చెప్పిన ఒక అద్భుతమైన మెడిసిన్ గురించి మీకు పరిచయం చేయబోతున్నాను. ఆ మెడిసిన్ పేరు తాళిసాది చూర్ణం. కంగారు పడకండి, స్పష్టంగా రాసుకోండి. మళ్ళీ చెప్తున్నాను, నీట్గా రాసుకోండి. ఆయుర్వేద షాపుల్లో చాలా తేలిగ్గా దొరికే మందిది. దీని పేరు తాళిసాది చూర్ణం. అన్ని ఆయుర్వేద షాపుల్లో దొరుకుతుంది ఇది. దీన్ని ఏం చేయాలి? ఈ తాళిసాది చూర్ణం తీసుకున్నాక దీన్ని రోజు తేనెతో కలిపి తీసుకుంటే ఇందాక చెప్పినట్టు వంశపారంపర్యంగా వచ్చే జలుబు, ఆయాసం, దగ్గు, తుమ్ములు వంటి ఎలర్జీ లక్షణాల వరకు అద్భుతంగా మేలు చేస్తుంది. దీన్ని ఎలా వాడాలి? పావు చెంచా నుంచి అర చెంచా వరకు 2-3 సార్లు రోజు తీసుకోవచ్చు. ఇందాక చెప్పే కదా, అనేక జబ్బులకి ఇది అద్భుతంగా పనిచేస్తుందని. అవేంటి అంటే దగ్గు, ఆయాసం, ఉబ్బసం, జ్వరం, పిల్లికూతలు ఇవన్నీ తగ్గిపోతాయి. అంతేకాదు వాంతి, వికారం, అజీర్తి, కడుపుబ్బరం ఇవి తగ్గిపోతాయి. అంతేకాకుండా కామెర్లు అంటే జాండీస్ అంటాం కదా, ఆ జాండీస్, లివర్ ఎన్లార్జ్మెంట్, స్ప్లీన్ ఎన్లార్జ్మెంట్తో బాధపడే వాళ్ళకు కూడా ఇది చాలా ఉపయోగకరంగా ఉంటుంది. దీన్ని తేనెతోనే కాదు, వెన్నపూసతో కూడా కలిపి వాడుకోవచ్చు. ఈ వెన్నపూసతో కూడా సేమ్ అర చెంచా నుంచి ఒక ఫుల్ టీ స్పూన్ వరకు 2-3 సార్లు రోజు తీసుకోవచ్చు. ముఖ్యంగా క్షయ, బ్రంకైటిస్, ఊపిరితిత్తుల్లో నిమ్ము వంటి వ్యాధులు ఉన్న వాళ్ళు కూడా ఇది వాడొచ్చు. ఇది చాలా హెల్ప్ఫుల్ అవుతుంది. అంతేకాదు గుండె జబ్బులు ఉన్నవారు దీన్ని సప్లిమెంట్గా, అంటే వాళ్ళు వాడే మెడిసిన్స్తో పాటు ఇది వాడితే గుండె జబ్బులకు వాడే మందులు ఇంకా శక్తివంతంగా పనిచేస్తాయి. అంటే యాంటీబాడీస్ని ఇది పెంపొందిస్తుంది బాడీలో. సో ఫ్రెండ్స్, ప్రస్తుతానికి ఈ ఎపిసోడ్లో తాళిసాది చూర్ణం గురించి తెలుసుకున్నాం కదా. ఈ తాళిసాది చూర్ణాన్ని తప్పకుండా వాడండి. మంచి గుణం ఉంది, మంచి అద్భుతమైన ఫలితాలు ఇస్తుంది. విష్ యూ ఆల్ ది బెస్ట్. మరో ఎపిసోడ్లో మళ్ళీ కలుసుకుందాం. ఆల్ ది బెస్ట్.